އަތަމަނެންވިން ޝާޒް. އަޅުގަނޑުގެ ސުވާލަކީ ޕެންޝަން އޮފީސް ބޯޑަށް ކިހިނެއްތޯ މި ވަނީ؟ އެންމެން އިސްތިއުފާ ދޭތަން މި ފެންނަނީ. ކީއްވެތޯ އެތަނަށް އައްޔަން ކުރާ މީހުން ހަރުނުލައިގެން މި އުޅެނީ؟ އާދެ ޝާޒް، ދެން އެމީހުން ހަރުނުލަނީ އެމީހުންގެ ފައިގާ މާބޮޑު ކަމެއް ނެތީ ދެއްތޯ. އެ ތަނެއްގަ މީހަކު ހަރުލާން ހުންނަންޏާމުން އޭގެން ދޭހަކޮށްދެނީ ދެކަމެއް އިނގޭތޯ. އެއްކަމަކީ އެ ފައި ބަލީ މާބޮޑަށް ދެއްތޯ. އާއްމުކޮށް މި ފައި ހަރުނުލުން ކިޔާނީ ދެއްތޯ. އެ ހަރުލާ ނުހުންނަންޏާމުން ފައި ބަލީ. ދެން ދެވަނަ ގޮތަކީ އެ ހިފެހެއްޓުންތެރިކަން ވެސް ނެތި ދެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް މި ލެވެނީ މުޅިން އެޒާތްޒާތުގެ މީހުންހެން ހީވަނީ. ދެން ނޫނިއްޔާމުން އެތަނަށް ބަލިމަޑުކަމެއް ދިމާވެފަ ހުރި އެ ކުރީގަ ތިބި މީހުންތައް އެއްކަލަ ފުދުފުދުގަ މެހެން ކެނޑިގެން ދިޔަ ބޮޑެތި ހުރިހާ އެންމެން ދެއްތޯ. ދެން އޭގެ ފަހުން ލާ މީހުންނަށް ވެސް މި ވާގޮތަކީ އެއްކަލަ އެތަނުގަ އެ ހުންނަ ކެނޑޭ ހިތްވުމުގެ ވައިބެއް ހުންނަނީ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ ވާގޮތަކީ އެތަނަށް ވަންނައިރަށް ކެނޑޭ ހިތްވަނީ ކަންނޭނގެ. ނޫނިއްޔާ ކުރިން އެ އުޅުނު މީހުންތައް އަޅުގަނޑަށް ހީވަނީ އެ ކޮންމެސް އެއްޗެއް ހަދާފަ ހުރިހެން އެތަނަށް ދެއްތޯ. އެ މީހުން ހިތްކަނޑުވާ ކަހަލަ އެއްޗެއް، އެ ފޫހި ކުރުވާ ކަހަލަ އެއްޗެއް ހަދާފަ ހުރިހެން ބޮޑަށް ހީވަން. ދެން އެހެން ނޫނިއްޔާމުން ދެން ތިޔަ ވިދާޅުވާހެން އަބަދު އަބަދު މީހުން އެތަނުން ކެނޑިކެނޑި ދެން މިހާރު ވަރަށް ބޮޑު ބޮލުގަ ރިހުމަކަށް އެކަން ވެއްޖެ ދެއްތޯ. އަޅުގަނޑަށް ހީވަނީ އުނގުރި ނެއްޓިފަ ހުރި ތަނެއްހެން އެއީ ދެއްތޯ. އެއްގޮތަކަށް ދިޔަވުމެއް ނުހުއްޓޭ ދެއްތޯ. އަބަދުވެސް މީހުން ކެނޑެނީ، ކެނޑެނީ. ދެން މީހަކު ލާއިރަށް ކެނޑެނީ، ލާއިރަށް ކެނޑެނީ ދެއްތޯ. ވަރަށް ދެރަކޮށް ދިމާވާ ކަމެއް އެއީ. ދެން އަޅުގަނޑުމެން މި ކުރަން އުޅޭ ކަންތައް އެއްކަލަ އެ އުސޫލުގެ ތެރެއިން ކޮށްލެވޭނީ އެތާ ތިބޭ މީހުންގެ އެއްބާރުލުމާ އެއްކޮށް. އެހެން ހިތަށް އަރުވައިގެން މީހުން މި ލަނީ. ދެން އެމީހާ ލައްވާ ކަމެއް ފަރުވަން ބާރަށް އެމީހާ އަނެއްކާ އަނެއްކޮޅުން އެބަ ކެނޑެ. ދެން އަނެއްކާ އަނެއް ތަނަކުން އަނެކަކު ހޯދައިގެން ހަމަ ގެނެސް ލާއިރަށް އެބަ ކެނޑެ އިނގޭތޯ. އެއްގޮތަކަށް އޮޅެއް ނުވޭ އިނގޭތޯ. ވަރަށް އޮޅުނުވާ ވައްތަރުގެ ބައެއް އަޅުގަނޑުމެންނަށް ހޯދައިގެން ގެނެސް ޕެންޝަން އޮފީހަށް މި ލެވެނީ. ދެން ޝާޒަށްވެސް އިނގިވަޑައިގަންނަވާނެ ދެން މިވަގުތު އަތަމަންހުރާގެ އެކި ކުންފުނިތަކާ އޮފީސްތަކުން ރަނގަޅަށް ޕެންޝަން ޖަމާ ކުރެވުމަކުން ނުއެއް ދާނެ. އެކަމަކު އެ ލާރި މުވައްޒަފުން އަތުން އަޅުގަނޑުމެން ކަނޑަން އެއްކޮށް ވާގޮތަކީ އެ ކަނޑާ ލާރިކޮޅާ ވެސް ލައިގެން ދެއްތޯ މުސާރަ ކިރިޔަ ކިރިޔާ މި ދެވެނީ. ދެން އެހެން ވީމަ ހަމަ މިއުޅެނީ ޕެންޝަން ލާރިކޮޅު ވެސް ދައްކާ ނުލެވިގެން. ދެން މިކަހަލަ ދަނޑިވަޅުތަކުގަ، މިކަހަލަ ހާލަތްތަކުގަ އެތަންތަނަށް ދެން ކޮންމެ ކޮންމެ މީހަކު ނުވެސް ލެވޭނެ ދެއްތޯ. ވަރަށް ބޮޑަށް ސިއްރު ހިފެހެއްޓޭ. އެ ރައީސް ސީދާ އަންގަވާ ގޮތަށް ކަންކަން ކުރެވޭ ޒާތުގެ މީހުން އެތަންތަނަށް ލެވޭނީ. ދެން ޓެސްޓު ކޮށްކޮށްފަ އަޅުގަނޑުމެން ލަނީ. ލާއިރަށް ކެނޑެނީ. ދެން ކީއްކުރާނީ ދެއްތޯ ޝާޒް؟ ދެން ފަހަރުގަ ޝާޒަށްވެސް ގުޅާލަން ޖެހިދާނެ އިނގޭތޯ ޕެންޝަން އޮފީހަށް ވަޑައިގަންނަވަން. ދެން ޝާޒް ފައި ހަރުލާ ވަރެއް، ހިފެހެއްޓުންތެރިކަމެއް ހުރި ވަރެއް އިނގޭނީ ދެން އެތަނަށް ލީމަ ދެއްތޯ. އެއީ ވާގޮތަކީ އިނގޭތޯ.